이쁜이 단독샷 개냥 이쁜이 다 놨어요 장이에요 장이에요 우리 이쁜이 우리 뼈색이 개냥이 데뷔야 여기 삼색이 형제 엄마 가야돼 우리 뼈색이 형제 애비야 장박아 장박아치 아빠가 해결을 하고 다니는구만 우리 잼이 어떡하냐 이리와 이뻐나 이리와 엄마한테 와 봐 아이고 이뻐 아이고 이뻐 아이고 이뻐 아이고 착해 아이고 착해 새냥이 새끼야 새끼야